The next day. สวัสดีค่ะ วันนี้เราพบกันวันที่ 2 เป็นวันวิสาขบูชาเนาะ เป็นวันวิสาขบูชาอาทิจำ ใช่ เออ วันนี้ก็จะไปทำบุญเช้าแล้วก็เทศน์มหาชาติ เริ่มตั้งแต่ 3 โมงเช้าไปถึงบ่ายจ้ะ คันที่หนึ่งก็เริ่มตั้งแต่ 3 โมงเช้าไป ไปเลยค่ะ ไปเจอกันที่วัดนะคะ สวัสดีค่ะ ตอนนี้ก็มาถึงวัดทุ่งม่วงแล้วค่ะ มาถึงที่มาศาลาการเปรียญ ก็มาเจอป้าอำนวย คงแก้วค่ะ ก็จะถวายภัตตาอาหารเช้าค่ะ อาหารเช้า Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato Saṅghaṃ namāmi. ขอเชิญรัตนาศีลห้าว่าพร้อมๆ กันนะครับ Suṃ ratanattayā tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ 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 ratanattayā tisaraṇena saha pañca sīlāni yācāma. Namo tassa, namo tassa bhagavato arahato sammāsambuddhassa. Sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa, namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tati Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. เราก็จะไปจุดเทียนตามพระคาถาจ้ะ ตอนนี้กำลังสวดคาถากันอยู่ พระคุณเจ้าสวดเทศน์มหาชาติ เจ็ด ทำบุญกับผู้ใหญ่บ้าน ทำบุญกัณฑ์เทศน์กับผู้ใหญ่บ้านอภิชาติ กันเท่าไหร่ก็ได้ ไม่ต้องกระจายค่ะ รวมกันเลย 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 อันนี้เขาเรียกว่าแห่ข้าวพันก้อนค่ะ พอดีหลานตื่นไม่ทันเนาะ ก็ได้ทำกันตอนเมื่อคืนนี้ค่ะ ประมาณตี 4 ค่ะ ก็มียาสูบ แล้วก็หมาก แล้วก็ข้าวพันก้อน แล้วก็ข้าวต้ม อันนี้เมี่ยงค่ะ เมี่ยง ก็เวียนสามรอบ แล้วก็มาใส่ตะกร้า เก้าตะกร้าจ้ะ เก้าตะกร้า รอบศาลาการเปรียญ อันนี้ก็ได้เต็มตะกร้าค่ะ มีข้าวพันก้อนอะไรทุกอย่างค่ะ สมบูรณ์แบบ อันนี้ก็จะขึ้นไปจุดเทียนตอนที่พระคุณเจ้ากำลังเทศน์นี่ค่ะ มันมีเทียนนะ ตั้งได้ไหมล่ะแม่ มันเทียนเนี่ย ไหนมาดิ หมดยังเอามา ได้ดีเนาะ สิเจ็บดีๆ เนี่ย มันเป็นประโยชน์ ก็สรุปเลยนะคะว่าเท เทศน์มหาชาติ ก็คือสรุปไปเลย ถ้าว่า ถ้ารอก็คือจะจบ ต้องจบบ่าย แล้วตอนนี้ก็เทศน์ไปเรื่อยๆ จนครบ 13 กัณฑ์ ก็ขอสรุปไว้แค่นี้นะคะ แล้วก็ขอให้ผู้ใจบุญสุนทานเนาะ มาช่วยทางวัดเราบ้าง วัดเราก็เป็นวัดที่ยากจน ขาดเหลือทุกอย่างมาจ้ะ ถ้ามีบุญกุศลเนาะ ขอให้มาช่วยทางวัดทางวาเราด้วย ช่วยทางวัดทางวา วัดเรามันก็ขาดอุปกรณ์หลายอย่างอะค่ะ เป็นไฟ เป็นที่พักของพระสงฆ์อะค่ะ ก็ขอมาช่วยหน่อยนะคะ ขอจบไปแค่นี้นะคะเนาะ ขอให้ผู้ใจดีก็เล็งเห็นด้วยเนาะ วัดบ้านนอกบ้านนาเราเนาะ ค่ะ สวัสดีค่ะ สวัสดีค่ะ Later. มาเวียนเทียนกันค่ะ วันวิสาขบูชา มาเวียนเทียนกันที่หลวงพ่อใหญ่ วิหารหลวงพ่อใหญ่เนาะ เราจะทำการเวียนเทียนสามรอบ ในวันวิสาขบูชา ไปเลยค่ะ ค่ะ เดินตาม Satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānu Puññacando buddho yattha tathāgato. เราจะมาเริ่มเวียนเทียนแล้วค่ะ สวดอปิปิโส เวียนสามรอบค่ะ ไอ้จ๊า แม่นีเนี่ย แม่นีอยู่ไหน แม่นี อุ๊ย เทียนหยด น้องมุกอยู่ไหนคะ น้อง อ้าว อ้าว น้องไปไหนแล้ว ชิ ไม่เห็นน้อง อยู่โน่นเหรอ โอ้ อยู่โน่น Jayasvā satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu ก็จบแล้วค่ะ การเวียนเทียนสามรอบ สำหรับวันนี้เนาะ วันวิสาขบูชา พาลูกพาหลานคนมาเยอะแยะเลยค่ะ สวัสดีค่ะ